హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందే श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। హరే కృష్ణ. ఈరోజు ఈ లెవెల్ 2 భగవద్గీత యథాతథము అవగాహన క్లాసులకు ఇచ్చేసినటువంటి భక్తులందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం కులై మంగళూరు కర్ణాటక తరపున స్వాగతం. హరే కృష్ణ. సో హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. గడిచినటువంటి అధ్యాయము శ్రీకృష్ణ భగవానుల వారు భగవద్ విజ్ఞానము అనేటువంటి ఆ అధ్యాయంలో ఆయన ముఖ్యంగా లాస్ట్ శ్లోకాలలో 29 మరియు 30 శ్లోకాలలో భగవంతుడు తెలియచేసినటువంటి అంటే మరి ఎవరు మోక్షానికి అర్హులవుతారు, మరి ఆ తదుపరి ముఖ్యంగా బ్రహ్మము, ఆధ్యాత్మము, కర్మ, అధిభూతము, అధిదైవము, అధియజ్ఞము, మరణ సమయంలో కూడా మరి భగవంతుణ్ణి స్మరించగలిగేటట్లుగా వీటిని గురించి మనకి ఈరోజు ఈ శ్లోక ఇక్కడ చూడబోయేటువంటిది. ఎందుకంటే ఆయన 30వ శ్లోకంలో చెప్పినట్లుగా భౌతిక జగత్తును నడిపించేటువంటి అధిభూత, అధిదైవం అంటే సమస్త దేవతలను పాలించేటువంటి వాడు, అధియజ్ఞ సమస్త యజ్ఞాలను నియమించినటువంటి వానిగా మరి ఆ భగవంతుడిని ఎవరు తెలుసుకుంటారో వారు నా యందు లగ్నమ మనసు కలవారై మరణ సమయమును కూడా మరి నన్ను అవగాహనతో ఎరిగి ఉంటారు అంటూ ఆ భగవంతుడు తెలియచేసినటువంటి విషయాలు కదా. సో దానికి ఈ అధ్యాయంలో ముఖ్యంగా అర్జునుడు వాటిని గురించి తెలుసుకోగలిగిన జిజ్ఞాసుడై ఉండి ఆ విషయాలను గురించి ప్రస్తావించడము, దానికి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క సమాధానము ఈ అధ్యాయంలో మనం చూస్తాం ముఖ్యంగా. ఎందుకంటే గడిచినటువంటి అధ్యాయమైనటువంటి ఆ భగవద్ విజ్ఞానము అనేటువంటి అధ్యాయంలో బ్రహ్మము మొదలుగా గల అనేక అంశాలను ఇంతకుముందు చెప్పుకున్నట్లుగా 7వ అధ్యాయంలోని 29 మరియు 30 శ్లోకాలలో తెలియచేయబడినవి. ఇక వాటిని గురించి అర్జునుడు మొదటి 2 శ్లోకాలలో
అడగడము, దానికి దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క సమాధానము మనకి ఈ శ్లోకాలలో కనిపిస్తూ ఉండేటువంటి అంశాలు. సో మనము ఈరోజు 8వ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి, అటైనింగ్ ది సుప్రీం అనేటువంటి ఈ అధ్యాయాన్ని ఈరోజు మనము చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఈ అధ్యాయం, ఈ 8వ అధ్యాయంలోని మొదటి శ్లోకము, అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని మొదటి 2 శ్లోకాలలో ఆయన ఇంతకుముందు ప్రస్తావించినటువంటి అంశాలను గురించి ఆయన అడగడము, ఇక అందులో ఆ చివరి ప్రశ్నకు ఈ దాదాపుగా అధ్యాయం అంతటా కూడా వివరణ ఇస్తూ ఉన్నటువంటి అంశాలను మనం చూసేటువంటివి. హరే కృష్ణ. సో అర్జునుడు అడుగుతూ ఉన్నాడు. అర్జున ఉవాచ కిం తద్బ్రహ్మ కిం అధ్యాత్మం కిం కర్మ పురుషోత్తమా అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. అర్జునుడు అడుగుతున్నాడు శ్రీకృష్ణ భగవానుల వారిని, ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మము అంటే ఏమిటి? ఆత్మ అంటే ఏమిటి? కామ్యకర్మలు అంటే ఏమిటి? అధిభూతము ఏమిటి? అధిదైవము ఎవరు? దయతో నాకు వివరించండి. సో ఇంకా అడుగుతున్నాడు, అది యజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణ కాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. ఇంకా అడుగుతున్నాడు, ఓ మధుసూదన, యజ్ఞ ప్రభువు ఎవరు? ఏ విధంగా అతడు ఈ శరీరంలో ఉంటాడు? భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు అంటూ ఈ 2 శ్లోకాలలో అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని ఒక 8 ప్రశ్నలు అడిగినటువంటివి మనము చూస్తూ ఉంటుంటాం. సో ఇక ఈ అర్జునుడు అడిగినటువంటి వాటికి దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు సమాధానం చెప్తూ ఉన్నటువంటి అంశాలను మనము ఈ 3 మరియు 4 శ్లోకాలలో చూస్తాం. 1, 2 శ్లోకాలలో అర్జునుడు అడిగినటువంటి ప్రశ్నలు ఏమడిగారు? ఆయన బ్రహ్మము అంటే ఏమిటి? మొదటి ప్రశ్న. రెండవ ప్రశ్న, అధ్యాత్మము అనగానేమి? మూడవ ప్రశ్న, కర్మ అనగానేమి? అధిభూతం అంటే ఏమిటి? అధిదైవము అనగా ఏమిటి? అధియజ్ఞము ఎవరు? మరి ఈ శరీరం నందు ఆ అధియజ్ఞుడు ఎట్లా తెలుసుకోవలెను? ఇక చివరి ప్రశ్న, అంత్యకాలమున నిన్నెట్లు తెలుసుకోవలెను అంటూ ఆయన అర్జునుడు అడిగినటువంటి ప్రశ్నలు, దానికి ఆ భగవంతుల వారి యొక్క సమాధానము మనకి ఇక్కడ చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో తదుపరి శ్లోకాలు కానీ చదవదలుచుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేసి పెట్టి ఉంచండి. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూత భావోద్భవకరో విసర్గ కర్మ సంజ్ఞితః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు అర్జునుడు అడిగినటువంటి ప్రశ్నలలో బ్రహ్మము, మొదటి ప్రశ్న బ్రహ్మం కదా, అలాగే ఆత్మ, అధ్యాత్మము, ఆత్మ,
అలాగే కర్మ, ఈ మూడింటికి సమాధానము మనకి ఈ 3వ శ్లోకంలో దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటిది మనము చూస్తూ ఉన్నాం. ఆయన అంటున్నాడు, అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూత భావోద్భవకరో విసర్గ కర్మ సంజ్ఞితః. నాశనరహితుడు సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అనబడతాడు. అంటే ఇక్కడ అక్షరం, అక్షరం అంటే నాశనరహితుడు, క్షరం లేని, క్షరము అంటే తరిగిపోయేటువంటిది, అక్షరం అంటే తరుగులేనటువంటిది. సో అందుకే మనకు అక్షరాలు, జ్ఞానం, చదువు అనేటువంటిది ఎప్పటికీ కూడా తరగనిదిగా చెప్తూ ఉంటుంటారు కదా. సో అందుకే వాటి నుంచి వచ్చిన ఇక్కడ అక్షరం అంటే నాశనరహితం, ఎప్పటికీ కూడా శాశ్వతంగా ఉండేటువంటి ఆ భౌతిక శరీరం నుండి వేరుగా ఉన్నటువంటి శాశ్వతమైన నాశనరహితమైన సర్వోత్తముడైన జీవుడే బ్రహ్మము అనబడతాడు. అంటే బ్రహ్మం అంటే జీవుడు, ఆత్మ. సో భౌతిక శరీరం నుండి వేరుగా ఉన్నటువంటి శాశ్వతమైన జీవుడే బ్రహ్మము. ఎందుకంటే బ్రహ్మము జీవుని సూచిస్తుంది. అందుకే అహం బ్రహ్మస్మి అంటూ ఉంటుంటాం కదా. మరియు ఆ పరబ్రహ్మం అంటే దేవదేవుడు, బ్రహ్మం అంటే జీవుడు, పరబ్రహ్మము అంటే దేవదేవుడు. సో ఇక్కడ గుర్తుపెట్టుకోవాల్సింది, బ్రహ్మం ఎప్పటికీ కూడా పరబ్రహ్మం కాలేడు. బ్రహ్మము అనేటువంటిది పరబ్రహ్మ యొక్క అంశ. అలాగే ఇంకా చెప్తూ ఉన్నారు, ఆ జీవుడు ఆత్మ యొక్క ఆ నిత్యమైన స్వభావమే, అంటే జీవునితో పాటుగా శరీరాన్ని కూడా నడిపించేటువంటిది ఏదైతే ఉందో అది అధ్యాత్మము అని చెప్తారు అని చెప్తున్నారు. ఆత్మ యొక్క నిత్య స్వభావం అంటే నిత్యమైనటువంటి స్వభావమే ఆ జీవునితో పాటుగా ఈ శరీరాన్ని కూడా నడిపించేటువంటిదే ఆధ్యాత్మికం. ఈ శరీరము ఒక భౌతిక యంత్రంగా చెప్పుకున్నాం ఇంతకుముందే. కాబట్టి మరి భౌతికమైన యంత్రాన్ని నడిపించేటువంటి ఆ నిత్యమైన స్వభావం ఏదైతే ఉందో అదే అధ్యాత్మము అని చెప్పబడుతుంది అర్జున అంటూ చెప్తున్నారు. అలాగే కర్మ సంజ్ఞిత, కర్మ అంటే ఏమిటి? ఇక్కడ సాధారణంగా జీవుల యొక్క కర్మ ఫలాలను ఒక భౌతిక శరీరము నుండి వేరొక భౌతిక శరీరానికి, అంటే సమస్త జీవుల యొక్క ఉత్పత్తికి ఉనికికి కారణమైనటువంటి కార్యము, దానినే సకామ కర్మ అని చెప్తూ ఉంటాము. దానినే కర్మ లేదా సకామ కర్మ అంటే జీవుల యొక్క కర్మ ఫలాలను ఒక దేహము నుండి మరొక దేహమునకు, వేరొక దేహానికి, అంటే వేరొక శరీరానికి పోబడేటువంటి కార్యం ఏదైతే ఉందో అదే కర్మ. అందుకే మనం కర్మల ప్రకారమే తదుపరి జన్మలు పొందుతూ ఉంటాము, తదుపరి దేహాలను పొందుతూ ఉంటారు అని చెప్పబడుతూ ఉంది. సో కాబట్టి ఇక్కడ మొదటి 3 ప్రశ్నలకు ఇక్కడ మొదటగా కృష్ణ భగవానుల వారు ఈ శ్లోకంలో సమాధానం ఇచ్చినటువంటి అంశము. హరే కృష్ణ. విజయ మాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మీరు కొంచెం రెడీగా ఉండండి మాతాజీ, మీరు రెడీ చేసినప్పుడు కొంచెం ఓకే. హరే కృష్ణ. ఓకే ప్రభుజీ. ఆదిభూతం క్షరో భావః పురుషాచ్ఛాది దైవతం ఆదియజ్ఞోహమేవ వాత్ర దేహే దేహభృతాంబర. హరే కృష్ణ. ఆదిగా అది దేవో అది యజ్ఞో హమే వాత్ర. హరే కృష్ణ. సో ఇక్కడ అర్జునుడితో చెప్తూ ఉన్నారు, ఇంకా కొనసాగిస్తూ. ఆయన అడిగిన ప్రశ్నలు 8 ఉన్నాయి కదా. 3 ప్రశ్నలకు మొదటి
అంటే 3వ శ్లోకంలో సమాధానం వచ్చింది. ఆ మిగిలిన మరికొన్ని ప్రశ్నలకు భగవంతుడు సమాధానం చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. ఏంటి అధిభూతమనగానేమి అన్నాడు కదా, దానికి ఆయన చెప్తూ ఉన్నటువంటి సమాధానం అధిభూతం క్షరోభావ. అంటే ఇక్కడ ఆ భౌతికమైనటువంటి మూలకాలతో కూడి ఉన్నటువంటి నిత్యము మార్పుకు గురి అయ్యేటువంటి క్షరో అంటే నిరంతరము మారేటువంటిది. అక్షరం అంటే మార్పు లేనిది, క్షర అంటే మార్పు వచ్చేటువంటిది. సో నిత్యము మార్పునకు గురి అయ్యేటువంటి భౌతిక ప్రపంచము లేదా ఈ భౌతిక శరీరం ఏదైతే ఉందో దానినే, అంటే ఈ శరీరం లాంటి నిరంతరము మార్పు చెందేటువంటి భౌతిక ప్రకృతి ఏదైతే ఉందో అది అధిభూతము అని అంటారు అర్జున. సో ఇంకా చెప్తున్నారు, అధిదైవం అంటే కూడా అడిగాడు కదా. మరి దానికి చెప్తున్నారు. అంటే ఇక్కడ సూర్య చంద్రుల వంటి సకల దేవతలను కలిగి ఉన్నటువంటి భగవంతుని యొక్క ఆ విరాట్ రూపమే అధిదైవము. అంటే విరాట్ పురుషుడు. అధిదైవము ఎవరు అంటే విరాట్ పురుషుడు. సో కాబట్టి సర్వ దేవతలు మరియు వారి వసించేటువంటి లోకాలు అంటే సూర్య చంద్రుల వంటి సకల దేవతలతో కొలిగి ఉన్నటువంటి లోకాలన్నింటినీ కూడి ఉండేటువంటి ఆ విశ్వరూపము, భగవంతుని యొక్క విశ్వరూపమే అధిదైవము. సో మరి ఇంకా చెప్తున్నారు, అధియజ్ఞ అహమే వాత్ర దేహే దేహభృతాంవర. సో ప్రతి దేహంలో అంతర్యామిగా, అంటే ప్రతి దేహంలోనూ ప్రతి శరీరమునందు ఆ దేహదారుల యొక్క హృదయాల యందు పరమాత్మగా అంతర్యామిగా ఉన్నటువంటి ఆ అధియజ్ఞాన్ని నేనే, అంటే యజ్ఞ ప్రభువును, దేవదేవుడినైనటువంటి నేనే ఆ యజ్ఞ ప్రభువుని అంటూ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి విషయం. సో ఈ విధంగా మరి అధిభూతము, అధిదైవము, అధియజ్ఞము అది ఎక్కడ ఉంటుంది అనేటువంటి విషయం కూడా, ఎందుకంటే ప్రతి జీవుల యొక్క మరి హృదయాలలో ఉండేటువంటి వాడు కనుక ప్రతి దేహం యొక్క హృదయాల్లో అంతర పరమాత్ముడుగా ఉండేటువంటి ఆయనే ఆ యజ్ఞ ప్రభువు, దేవదేవుడు అనేటువంటిది. ఎందుకంటే అర్జునుడు అడిగాడు కదా, ఈ శరీరమునందు ఆ అధియజ్ఞు ఎట్లా మనం తెలుసుకోవచ్చు అంటే ఆ పరమాత్మ రూపంలో తెలుసుకోవాలి అనేటువంటిది ఇక్కడ చెప్పబడినటువంటి అంశం. సో ఇక్కడ అర్జునుడు అడిగినటువంటి ప్రశ్నలలో బ్రహ్మంకి, నాశనరహితుడు సర్వోత్తముడు అయిన జీవుడు, అధ్యాత్మము జీవుని యొక్క నిత్య స్వభావము, సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైనటువంటి కార్యము, నిరంతరము మార్పు చెందేటువంటిది అధిభూతము, అధిదైవమేమో సూర్యచంద్రుల వంటి సకల దేవతలను కలిగి ఉన్నటువంటి భగవంతుని విరాట్ రూపం. యజ్ఞ ప్రభు ఎవరంటే పరమాత్ముడు. ఎక్కడ నివసిస్తాడంటే ప్రతి దేహదారి హృదయంలో. ఇక ఆయన అడిగినటువంటి మరొక ప్రశ్న, మిగిలి ఉన్నటువంటి ప్రశ్న, అంత్యకాలంలో నిన్ను ఎలా తెలుసుకోవాలి మేము కదా, మరణ సమయంలో నిన్ను ఎట్లా తెలుసుకోగలము అంటే ఈ అధ్యాయం చివరి వరకు కూడా, అంటే 28 శ్లోకాలు ఉన్నవి, ఇందులో 5వ శ్లోకము నుండి చివరి శ్లోకం వరకు కూడా వాటిని గురించే, ఆ భగవంతుణ్ణి ఎలా, భగవంతుని యొక్క ప్రాప్తి ఎలా కలుగుతుంది అనేటువంటిదే తెలియచేస్తూ ఉన్నటువంటిది. అందుకే ఈ 2 చాప్టర్లు కూడా జ్ఞానాన్ని బోధించేటువంటి, ఆ భగవంతుని గురించిన జ్ఞానాన్ని బోధించేటువంటివి. సో చెప్పి
ఆ భగవద్ విజ్ఞానాన్ని చెప్పి ఆ విజ్ఞానంలో ఎలా భగవంతుడి యొక్క ప్రాప్తి కలుగుతుందో అనేది ఈ చాప్టర్లో మనకు తెలియచేస్తూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. జీవి రెడ్డి ప్రభు. హరే కృష్ణ అండి. ప్రభు అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం యః ప్రయాతి సమద్భావం యాతి నాస్తత్ర సంశయః. హరే కృష్ణ అండి. హరే కృష్ణ ప్రభు. మరి ఆయన చెప్తూ ఉన్నారు ఇక్కడ అడిగినటువంటి ప్రశ్న, అంత్యకాలమున ప్రయాణ కాలే అంటూ అడిగారు కదా. సో కనుక మరి ఆ ప్రయాణ కాలం అంటే అంత్యకాలం, జీవితం యొక్క చివరి సమయంలో, మరణ సమయంలో. నిన్న చెప్పుకున్నాము చివరి శ్లోకంలో, భగవద్గీత 7వ అధ్యాయంలోని చివరి శ్లోకంలో కూడా చెప్పుకున్నాం. మరి జీవితం యొక్క చివరి సమయంలో ఎవడైతే కేవలము నన్నే స్మరిస్తూ శరీరాన్ని విడిచిపెడతాడో అటువంటి వాడు నా యొక్క భావాన్ని పొందుతాడు అర్జున, ఇందులో ఎటువంటి సందేహము లేదు అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి, ఎందుకంటే ఇక్కడ చెప్తున్నారు అంతకాలే చ మామేవా. సో కాబట్టి ఆ అంత్యకాలమునందు కూడా నన్నే స్మరిస్తూ, అంటే జీవిత చివరి సమయంలో కూడా నన్నే ఎవడైతే స్మరిస్తూ ఈ దేహాన్ని విడుస్తాడో, ఇక్కడ స్మరన్ ముక్త్వా కలేవరం, కలేవరం అంటే వదిలివేయడం, ఈ దేహాన్ని వదిలివేస్తూ ఉంటాడో, యా ప్రయాతి స మద్భావం, మద్భావం నా యొక్క భావాన్ని పొందుతాడు, యాతి నాస్త్యత్ర సంశయ, ఈ విషయంలో ఎటువంటి సందేహము అవసరం లేదు అర్జున అంటూ చెప్తున్నారు. అంటే దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారిని స్మరించేటువంటి వాడు ఖచ్చితంగా ఆ గోలోక వృందావనాన్ని కృష్ణుడు పొందగలడు అని చెప్తారు. అలాగే ఇతరములైనటువంటి వాటిని స్మరించి ఉండేవారు ఆ భగవంతుణ్ణి పొందలేరు అనేటువంటిది ఇంతకు ముందు కూడా చెప్పారు. దేవతలను ఆరాధించే వాళ్ళు దేవతాలోకాలకు వెళ్తారు, నా భక్తులు మాత్రమే నా దివ్యధామానికి వస్తారు అంటూ పూర్వపు అధ్యాయంలో కూడా చూసాం మనం. హైమావతి మాతాజీ నెక్స్ట్. హరే కృష్ణ ప్రభుజీ. యం యం వాపి స్మరన్ భావం త్యజంతే కలేవరం తం తమే వైతి కౌంతేయ సదా తద్భావ భావితః. హరే కృష్ణ. హరే కృష్ణ. సో మరణ సమయంలో ఉండేటువంటి భావన ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది, యం యం వాపి స్మరన్ భావం త్యజత్యంతే కలేవరం. మనిషి మరణ సమయంలో యం యం వాపి స్మరన్ భావం త్యజంత్యతే కలేవరం. సో అంత్యకాలమున శరీరమును విడిచేటప్పుడు మానవుడు ఏ భావమును స్మరించునో తం తమే వైతి కౌంతేయ. ఓ కుంతి పుత్రుడా, అతడు అట్టి దానిని ఖచ్చితంగా పొందుతాడు. ఎందుకంటే సదా తద్భావ భావితః, ఎల్లప్పుడూ ఆ స్థితిని స్మరించడం వల్ల ఆ విధంగా పొందుతాడు అనేటువంటి విషయాన్ని సో ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనం చూస్తాం. ఎందుకంటే ఆ మరణ సమయంలో ఆలోచన, పూర్వపు ఆలోచనలు కారణమవుతూ ఉంటాయి. ఎందుకంటే మనం పరీక్ష రాస్తున్నాం అనుకోండి, అప్పటికప్పుడు పరీక్ష ఒక పేపర్ తీసుకొని చూసి రాయాలంటే రాయలేం కదా.
దానికి ఎప్పటి నుంచో ప్రాక్టీస్ చేయాలి, చదువుకోవాలి, చదివి చాలా కాలం నుండి చదివితే ఆ రోజు ఎగ్జామ్ బాగా రాయగలుగుతాం కదా. సో కాబట్టి ఇక్కడ ఆయన చెప్తూ ఉన్నారు. సో మరి ఇక్కడ ముఖ్యంగా మరణం తర్వాత గమ్యము సాధారణ నియమంగా మనకి ఈ శ్లోకంలో చెప్పబడుతూ ఉంది. ఆయన అంటున్నారు, ఓ అర్జున, మనిషి మరణ సమయంలో ఏ భావాలతో శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితినే అతడు పొందుతాడు. కానీ మరణ సమయం నందు మరి ఆలోచనలు మనకు పూర్వపు ఆలోచనలే కారణమవుతాయి అని చెప్తారు. ఎలాగైతే మనం బాగా ప్రాక్టీస్ చేస్తే ఆ ఎగ్జామ్ పరీక్ష సమయంలో రాయగలుగుతామో, అదే విధంగా అంతకు ముందు కూడా మనం భగవంతుని యొక్క ధ్యాసలో ఉన్నప్పుడు మాత్రమే ఆ భగవంతుని యొక్క ధ్యాసలో ఉండగలుగుతాం. కాబట్టి మనం ఏ భావనలో ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి స్థితినే పొందుతారు అనేటువంటి విషయము ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే అందుకోసమే మనం ఏం చేయాలి, జీవిత పర్యంతము కూడా తన విద్యుక్త ధర్మాలను నిర్వహిస్తూ శ్రీకృష్ణ భగవానుల్ని అభ్యసించాలి, ఆయన యొక్క భావనలోనే ఉండాలి. అందుకే నిరంతరము మనం ఏ పని, మన యొక్క కర్మలు, మన యొక్క విద్యుక్త ధర్మాలను మనం నిర్వర్తిస్తూ ఉన్నప్పటికీ కూడా ఆ భగవంతుని ధ్యాసలోనే ఉండాలి అనేది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి ముఖ్యమైనటువంటి అంశం. ఎందుకంటే క్లిష్టమైనటువంటి మరణ సమయంలో మరి మన యొక్క భావాలను మార్చుకునేటువంటి అవకాశం ఉంటుంది. కాబట్టి కృష్ణుడు తలుస్తూ దేహాన్ని వదిలేవాడు మాత్రమే దివ్య భావాన్ని పొందుతాడు. అంతేకాని ఇతర విషయాలను చేస్తూ ఉండేవాడు ఆ విధంగా పొందవలసి ఉండలేడు అని చెప్తారు. ఎందుకంటే ఇక్కడ ఒక మహానుభావుడైనటువంటి ఈయన ఆ భరత మహారాజు, ఎందుకంటే ఈయన ఎన్నో వేల సంవత్సరాలు భూమండలాన్ని పరిపాలించి ఒకానొక సమయంలో రాజ్యాన్ని, సంపదలను, బంధువులను అందరినీ వదిలి వానప్రస్థ సన్యాసాశ్రమం కోసం వానప్రస్థ ఆశ్రమాన్ని స్వీకరించి మరి అక్కడ వచ్చేసి ఆశ్రమంని ఏర్పాటు చేసుకొని ఆశ్రమ జీవనం గడుపుతూ ఉంటుంటాడు. కానీ అక్కడ ఒకరోజు తన యొక్క రెగ్యులర్ యాక్టివిటీస్ పూర్తి చేసుకొని నదిలో స్నానం చేసి నది ఒడ్డున కూర్చొని నిత్య పూజలన్నీ పూర్తి చేసుకొని కూర్చున్నటువంటి సందర్భంలో నిండు గర్భవతిగా ఉన్నటువంటి ఒక జింక అక్కడికి వస్తుంది, నీళ్లు తాగుతుంది. అదే సందర్భంలో అది ఒక సింహ గర్జన వింటుంది. ఆ గర్జనకు భయపడినటువంటి ఆ జింక అవతల ఒడ్డుకు చేరడానికి ఒకేసారి నదిలోకి దూకుతుంది. ఆ దూకుతున్నటువంటి సందర్భంలో దాని గర్భం నుండి జింక పిల్ల బయటపడుతుంది. అది గమనించకుండా అది భయంతో పిరికిదైనటువంటి ఆ జింక అవతల ఒడ్డుకు చేరుకోవడానికి ప్రయత్నం చేస్తుంది. ఆయాసతో అది మరణిస్తుంది అవతల ఒడ్డుకు వెళ్ళి. దాన్ని గమనించినటువంటి ఆ భరత మహర్షి ఆ జింక పిల్లని తీసుకొచ్చి తనతో పాటుగానే సాదుకుంటూ ఉంటాడు, రోజు చేస్తుంటాడు. అయితే కొంతకాలానికి ఆయన యొక్క భగవంతుని ధ్యాసకు బదులుగా ఈ జింక పిల్లపైనే ఎక్కువగా ఇది చేస్తూ ఉంటాడు. కాలక్రమంలో మరణ సమయం ఆసన్నమవుతుంది. ఆ మరణ సమయంలో ఆయన, అయ్యో నేను వెళ్ళిపోతున్నానే, మరి నా జింక పరిస్థితి ఏమిటి, దాన్ని ఎవరు చూస్తారు, ఇప్పటిదాకా నేను చూసుకున్నాను కదా అని మనకి ఎలాగైతే మన ఈ దేహ సంబంధమైన విషయాలపైన ఆసక్తులు ఉంటాయి కదా, సో అలా అది భావిస్తూ ఉంటే తదుపరి జన్మలో జింక దేహాన్ని పొందవలసి వచ్చినది అని చెప్తారు. కాకపోతే అతడు చేసుకున్నటువంటి మనం ఆధ్యాత్మికంగా భక్తి యోగంలో చేసినటువంటిది ఏది కూడా వ్యర్థం అవదు, అది ఆయనకి తదుపరి జన్మలో గుర్తుకుంటుంది. సో తద్వారా ఆయన మరి ఆ జింక దేహంలో కూడా కొంత పూర్వపు జన్మ వాసనల వలన ఆయన ఉండి తర్వాత జడభరతుడుగా వచ్చి ముక్తిని పొందారు అని చెప్తారు. అది వేరే విషయం. సో కాబట్టి
మరణ సమయంలో ఏ భావాలు ఉంటే దానికి అనుకూలమైనటువంటి దేహాన్ని తదుపరి జన్మలో పొందుతూ ఉంటారు అని చెప్తుంటారు. హరే కృష్ణ. జీవి రెడ్డి ప్రభు. హరే కృష్ణ అండి. తస్మాత్ స్వరేషు కాలేషు మామానుస్మరం యుజ్య చ మయ్యర్పిత మనోబుద్ధిః మామే వైశ్యస్య సంశయం. హరే కృష్ణ అండి. హరే కృష్ణ ప్రభు. సో ఆ విధంగా చెప్పి అంతకుముందు చెప్పారు కదా, 6వ శ్లోకంలో మనిషి తన దేహాన్ని విడిచేటప్పుడు ఏ భావమును స్మరిస్తాడో అదే భావమును నిశ్చయంగా పొందుతాడు అర్జున అంటూ చెప్పి, తస్మాత్ కాబట్టి, తస్మాత్ సర్వేషు కాలేషు మామనుస్మర యుధ్యచ. ఓ అర్జున, కాబట్టి నిరంతరము నన్నే స్మరిస్తూ, సర్వేషు కాలేషు నిరంతర కాలం సర్వకాలాల యందు, మాం అనుస్మరన్ ఇక్కడ యుధ్యచ. సో నిరంతరము నన్నే స్మరిస్తూ నీ కర్తవ్యమైనటువంటి యుద్ధాన్ని చెయ్యి. కాబట్టి నీకు నా స్మరణలో ఉండడం వల్ల ఈ యుద్ధం వల్ల కలిగే ఎటువంటి పాపము ఉండదు. అంతకుముందు భయపడ్డాడు కదా, నా వాళ్ళనందరినీ చంపుతున్నాను, నాకు పాపం అంటుతుంది, ఈ యుద్ధంలో నేను గెలుస్తానో తెలియదు, వాళ్ళు గెలుస్తారో తెలియదు అంటూ కొన్ని సందేహాలను వెలుబుచ్చినటువంటి వాడు కదా. సో కనుక ఇంకా చెప్తున్నారు, మయ్యర్పిత మనోబుద్ధి, నీ యొక్క మనసును బుద్ధిని నా యందు నిలుపు, మామే వైశ్యస్య సంశయం, ఖచ్చితంగా నీవు నన్ను పొందగలవు, ఈ విషయంలో ఎటువంటి సంశయము అవసరం లేదు అంటూ ఆయన సాక్షాత్తు దేవదేవుడైన శ్రీకృష్ణుడే ఇక్కడ మాట ఇస్తున్నారు కదా. ఎందుకంటే అర్జునుడికి చేయవలసినటువంటి ఉపదేశము ఇక్కడ భౌతిక కార్యాల్లోనే నెలకొన్నటువంటి మానవులందరికీ కూడా చాలా ముఖ్యమైనది. ఇక్కడ చెప్తూ ఉన్నటువంటి, ఇక్కడ అర్జునుడికి ఒక్కడికి చెప్పడం కాదు, సర్వ మానవాళికి ఈ భగవద్గీత అనేటువంటిది సర్వ మానవాళికి అవసరమైనటువంటి ఒక మాన్యువల్. ఇది ప్రతి ఒక్కడూ తెలుసుకోవలసినటువంటి జ్ఞానము ఈ భగవద్గీత జ్ఞానం. ఎందుకంటే ఇది సాక్షాత్తు దేవదేవుడు నుండి, భగవంతుడి నుంచి ఇవ్వబడింది. ఎవరో మానవులు రాసినటువంటి గ్రంథం కాదు భగవద్గీత. అపౌరుషేయం అని చెప్పబడుతూ ఉంటుంది. ఇది సర్వ ఉపనిషత్తుల సారము ఇందులో భగవంతుడి నుండి అందించబడినది మానవాళికి. అందుకే మొదట్లో చెప్పారు అక్కడ 4వ అధ్యాయంలో, నేను ఇది వివస్వానుడికి చెప్పాను, వివస్వానుడు మనువుకు చెప్పాడు, మనువు ఇక్ష్వాకుడికి చెప్పాడు అంటూ. కాకపోతే ఆ విధంగా రాజర్షులు దానిని ఆచరిస్తూ వచ్చారు. కానీ కాలక్రమంలో పరంపర లోపించినట్లు అనిపించింది కనుక మళ్ళీ తిరిగి అర్జునుడికి ఇస్తున్నారు. అర్జునుడి ద్వారా, ఎందుకంటే మళ్ళీ కనెక్షన్ని, మనకి కరెంటు వైర్ కనెక్షన్ తెగిపోతే బల్బ్ వెలగదు కదా, ఏం చేయాలి, మళ్ళీ కనెక్షన్ చేసుకోవాలి, కనెక్ట్ చేస్తే మళ్ళీ బల్బ్ వెలుగుతుంది. సో అందుకే మళ్ళీ అర్జునుడి ద్వారా ఈ సర్వ మానవాళికి ఈ దివ్య జ్ఞానాన్ని ఆయన తెలియచేస్తూ ఉన్నారు. ఎలా భగవంతుని పొందాలో తెలియచేస్తున్నారు ఈ అధ్యాయంలో. అటువంటి జ్ఞానాన్ని ఇస్తూ ఉన్నారు. అందుకే అంటున్నారు ఆయన, ఓ అర్జున, మనసును బుద్ధిని నాయందే నిలిపి నీవు నిశ్చయంగా నన్నే పొందగలుగుతావు, ఇందులో ఎటువంటి సందేహం లేదు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. విజయ మాతాజీ. హరే కృష్ణ ప్రభుజీ. చదవండి. అభ్యాసయోగయుక్తేన చేతస నాన్యగామిన పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ మరి ఇంకా మనకి ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి కృష్ణుణ్ణి స్మరించడం ద్వారానే అతన్ని పొందవచ్చు అనేటువంటి విషయం ఈ శ్లోకంలో చెప్పబడుతుంది. అందుకే అభ్యాస యోగయుక్తేనా,
అభ్యాసము ద్వారా, అలాగే యోగయుక్తేన ధ్యానంలో నెలకొనడం. యోగం అంటే ఏంటి? భగవంతునితో మనకున్న సంబంధాన్ని, అంటే హరే కృష్ణ, ఇంద్రియార్థ విషయాలన్నింటినీ కూడా త్యజించి వేయడం యోగంలో ఉండడం. అందుకే మనకి అష్టాంగ యోగ విధానంలో తెలియచేస్తారు కదా, యమ, నియమ, ఆసన, ప్రాణాయామ, ధారణ, ప్రత్యాహార, ఇంద్రియాలన్నింటినీ కూడా నిగ్రహించుకుని ఉండేటువంటి స్థితి ప్రత్యాహారం. అప్పుడు మనసును దేవదేవునిపైనే నియంత్రించి ధ్యానం చెయ్యాలి. అలా ధ్యానము పరిపూర్ణంగా మనం నిమగ్నమైనట్లయితే అదే సమాధి స్థితి అని చెప్తారు కదా. అలా అష్టాంగ యోగ విధానం గురించి 6వ అధ్యాయంలో చూసాం. సో అందుకే ఇక్కడ ఆయన చెప్తున్నారు, ఓ పార్థ, అంటే అర్జున, మనసును ఎల్లప్పుడూ నా నామస్మరణలో నిలిపి మార్గము నుండి తప్పుకోకుండా, ఇక్కడ నా అన్యగామిన అంటూ చెప్పబడుతున్నది. సేతస నా అన్యగామిన, నాన్యగామిన అంటే నా అన్యగామిన విడదీసుకుంటే, అంటే ఎటువంటి పక్కదారి పట్టకుండా, అన్య మార్గం లేకుండా ఒకే మార్గంలో. ఏంటి ఆ మార్గము? భగవంతుణ్ణే కేంద్రంగా చేసుకుని పరమం పురుషం దివ్యం, ఇక్కడ పరమం పురుషం దేవం, పరమం అంటే మహోన్నతమైన వాడు, పురుషం అంటే దేవదేవుడు, దివ్యం దివ్యమైనటువంటి వాడు, యాతి పొందుతాడు, అనుచింతయన్, ఇలా నిరంతరము స్మరించడము ద్వారా. అనుచింతయన్ అంటే నిరంతరము స్మరించడము ద్వారా. సో ఆ విధంగా ఆ భగవంతుణ్ణి స్మరించడంలో మనం, అందుకే ఇస్కాన్లో పొద్దున్న లేవగానే ఉదయం చాంట్ 16 అని చెప్తుంటుంటాం. మార్నింగ్ చాంట్ 16 ఇన్ ద మార్నింగ్. ఉదయం 16 మాలలు కనీసం చేయాలి అని చెప్పబడుతూ ఉంటుంది. ఎలాగూ 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ పాటించాలి. సో మరి ఆ భగవంతుణ్ణి స్మరించడంలో ఉన్నటువంటి ప్రాముఖ్యత మనకి ఈ శ్లోకంలో చాలా స్పష్టంగా చెప్పబడుతుంది. మనసును ఎల్లప్పుడూ నా నామస్మరణలో నిలిపి మార్గము నుండి తప్పుకోక నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటాడు. ఆ నామస్మరణ మహత్యం వల్ల మనము ఇక్కడ అజామిలుడు స్టోరీ చూస్తాం. అజామిలుడు అనేటువంటి ఒక బ్రాహ్మణుడు, సాంప్రదాయమైనటువంటి బ్రాహ్మణ కుటుంబంలోనే పుట్టినటువంటి వాడు. కానీ ఒకరోజు అడవికి వెళ్తాడు. అడవికి వెళ్ళి, అంటే రెగ్యులర్ కార్యక్రమాల్లో కావలసిన వాటి కోసం అడవికి వెళ్తే, ఆ అడవిలో ఒక వేశ్య పురుషులతో సంగమిస్తూ ఉన్నటువంటి, పరపురుషులతో సంగమిస్తూ ఉన్నటువంటి విషయాన్ని అతడు చూసి అది మనసులో పడుతుంది అతనికి. సో ఆ కారణంగానే అతడు తాను ఆమెను పొందాలి అనేటువంటి ఒక భావనలో ఉండిపోతాడు. ఆ భావన కారణంగా ఆయన తన కుటుంబంలో తాను రెగ్యులర్గా అంతకుముందు చేసినటువంటి యాక్టివిటీస్ అన్నీ కూడా వదిలివేసి ఆమె కోసం తన భార్య, అందమైనటువంటి భార్య, పిల్లల్ని అందరినీ వదిలేసి ఆమెతో వెళ్ళిపోతాడు. వెళ్ళిపోయి ఇక మరి ఆమె సాధారణంగా ఆ రకమైనటువంటి స్త్రీలు కొంచెం లగ్జరియస్ లైఫ్ ఉంటుంది. ఆమెను పోషించడానికి, ఆమె ద్వారా పొందిన పిల్లల్ని పోషించడానికి నానా రకాలైన దుర్మార్గమైన పనులు చేస్తాడు. కానీ అంత్యకాలంలో అతనికి మరలా అవకాశం లభిస్తుంది. ఎందుకంటే అంతకుముందు చేసినటువంటి సుకృతాల వలన. అప్పుడు ఆయన తీర్థ స్థానంలో ఉండి నిరంతరము భగవన్నామ స్మరణ చేయడం వల్ల వైకుంఠ లోకానికి చేరుకున్నాడు అని చెప్తారు. సో ఆ భగవంతుని యొక్క రిమెంబరెన్స్, ఆయన్ని నిరంతరము
స్మరించడంలో ఉండేటువంటి ప్రాధాన్యత మనకి ఈ శ్లోకంలో చెప్పబడినటువంటి అంశము. సో మరి అటువంటి ఆ భగవంతుణ్ణి ఎలా స్మరించాలి అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నారు. హరే కృష్ణ. నాగలక్ష్మీ దేవి మాతాజీ చదవండి శ్లోకం. హరే కృష్ణ ప్రభుజీ. మాతాజీ చదవండి. కవిం పురాణమనుశాసితారం అనోరణీయాం సమానుస్మరేభ్యః సర్వస్య దాతారం అచింత్య రూపం ఆదిత్యవర్ణం తమసః పరస్తాత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ శ్రీకృష్ణుణ్ణి స్మరించేటువంటి మార్గాలు గురించి చెప్తూ ఉన్నారు. ఎలా స్మరించాలి, ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారిని ఎలా స్మరించాలి అనేటువంటి విషయము ఇక్కడ చెప్పబడుతూ ఉంది. కవిం అంటే ఆయనను, కవి అంటే సాధారణంగా సర్వజ్ఞుడు, అంటే భూత భవిష్యత్తు వర్తమాన కాలాలను ఎరిగినవాడుగా. కవిం పురాణ మనుశాసితారం అంటూ చెప్తున్నారు. కవిం అంటే సర్వము తెలిసినటువంటి వాడుగాను, సర్వజ్ఞుడు. ఆయన అంతకుముందే చెప్పాడు కదా, ఓ అర్జున, భూత భవిష్యత్తు వర్తమాన కాలాలకు సంబంధించిన ప్రతి విషయము నాకు తెలుసు అంటూ ఇంతకుముందు అధ్యాయంలో చెప్పినటువంటి. సో కాబట్టి భగవంతుణ్ణి ఎలా స్మరించుకోవాలంటే ఆయనకి సర్వము తెలుసు, ఆయనే సర్వజ్ఞుడు, ఆయనే సర్వంతరయామి, భూత భవిష్యత్తు వర్తమానాలన్నీ తెలిసిన వాడు ఆయన అని ఆయన్ని స్మరిస్తుకోవాలి. అలాగే పురాణం, పురాణం అంటే పాతది కదా, అంటే అతి ప్రాచీనుడు, అంటే ఎక్కడ ప్రారంభించబడిందో తెలియదు ఆయనకి, ఆది అంతం లేని వాడుగా చెప్తారు. భగవద్గీత 11వ అధ్యాయంలో మనం చూస్తాం తదుపరి. ఆల్రెడీ 18 days క్లాస్లో విన్నారు కదా. అతి ప్రాచీనుడుగాను, అంటే సర్వజ్ఞుడుగాను, అతి ప్రాచీనుడుగాను, అనుశాసితారం అంటే సర్వాన్ని నియంత్రించేటువంటి వాడు, అంతా ఆయన ఆధీనంలోనే ఉండేటువంటి ఆ భగవంతుని మనం ఎలా స్మరించాలో చెప్తున్నారు. కవిం పురాణం అనుశాసితారం, ఆయన్ను సర్వము తెలిసినటువంటి వాడిగాను, అతి పురాతనుడుగాను, అంటే ప్రారంభం లేనటువంటి వాడుగాను, ఈ సమస్తాన్ని నియంత్రించేవాడుగాను. ఇంకా చెప్తున్నారు, అనోరణీయాంసం. హరే కృష్ణ. సూక్ష్మము కంటే సూక్ష్మమైన వాడుగాను. ఇక్కడ అనోరణీయాంసం అంటే అణువు కంటే సూక్ష్మమైన వాడుగాను. మనం మొదట్లో అణువులు చిన్నవిగా చెప్పబడే డాల్టన్ అణు సిద్ధాంతం అని చెప్తూ ఉంటాం కెమిస్ట్రీలో. దానికంటే చిన్నవి పరమాణువులు అని చెప్పి, తర్వాత ఇంకా చిన్నవి పరమాణువులో కూడా ఇంకా చిన్నవి ఉన్నాయని చెప్తారు, ఎలక్ట్రాన్స్, ప్రోటాన్, న్యూట్రాన్స్. సో కాబట్టి సూక్ష్మము కంటే సూక్ష్మమైన వాడు, ఎంత చిన్నదని చెప్తావో దానికంటే సూక్ష్మంగా ఉండేవాడుగాను. సర్వస్య దాతారం, ఈ సమస్తాన్ని సర్వాన్ని పోషించేటువంటి వాడుగాను. అచింత్య అంటే ఊహలకు అందనటువంటి వాడు, చింతలు మనము ఊహలకు ఊహాతీతుడుగాను, ఈ భౌతిక భావనలకు అతీతుడుగాను. రూపం, ఎల్లప్పుడూ ఒక రూప సహితుడుగా. ఆ నిరాకారవాదులు, మాయావాదులు చెప్పేటట్లుగా దేవుడికి రూపం లేదు అనేటువంటిది తప్పు. నిరాకారవాదులు, మాయావాదులు చెప్పే మాటలు అవి. భగవంతునికి ఒక సుందరమైన రూపం ఉంది, శ్యామసుందరుడు. సో కాబట్టి దివ్య సుందర రూపము కలవాడుగా ఆయనని భావించాలి. ఇంకా చెప్తున్నారు, ఆదిత్యవర్ణం తమసః పరస్తాత్.
అతడు సూర్యుడులా ప్రకాశించేవాడు. మరియు ఈ భౌతిక స్వభావానికి అతీంద్రియంగా దివ్యమైన వాడు, పరస్తాత్. సో అతీతమైనటువంటి వాడు. సో ఆ విధంగా భగవంతుణ్ణి ధ్యానించాలి. ఎలా భగవంతుణ్ణి ధ్యానించాలో చెప్తూ ఉన్నారు. ఎందుకంటే నిరంతరం ధ్యానించడం ద్వారానే మరణ సమయంలో ఆ భావాలను పొందుతారు అని చెప్పారు కాబట్టి చెప్తూ ఉన్నారు. సో మనకి ఇక్కడ ఏవైతే చెప్పుకున్నామో అవే అంశాలు. కవిం పురాణం అనుశాసితారం, ఈ పదాల యొక్క వివరణలే ఇందులో ఇచ్చినటువంటివి. సో ఈ 10 రకాలుగా మనకి ఇక్కడ చెప్పబడినటువంటి అంశాలుగా భగవంతుణ్ణి మనము నిరంతరము స్మరిస్తూ ఉండాలి. సో ఇంకా మనకి ఆ యోగా ప్రాక్టీస్ గురించి ఈ 8, 9, 10 అలాగే 11 అంటే 9 ఆల్రెడీ చూసాము. 10, 11, 12, 13 శ్లోకాలలో ఇక్కడ 12 వచ్చేసింది. సరే, సో వీటిలో వివిధ రకాలైనటువంటి యోగ విధానాలను ప్రాక్టీస్ మనకి ఇంతకుముందు ఇది ఎలాగో డీటెయిల్డ్గా 6వ అధ్యాయంలో చూసినటువంటిది, ధ్యాన యోగము అనేటువంటి అధ్యాయంలో చూసాము. సో ఇక్కడ ముఖ్యంగా 10వ అధ్యాయం 10వ శ్లోకంలో శ్లోకాస్ పెట్టలేదా? ఒక్క నిమిషం. హరే కృష్ణ. హరే కృష్ణ. భాగ్యలక్ష్మి మాతాజీ చదువు. హరే కృష్ణ ప్రభుజీ. ప్రయాణకాలే మనసాచలేన భక్త్యా యుక్తో యోగ బలేన చైవ భృవోర్మధ్యే ప్రాణమావేశ్య సమ్యక్ సతం పరం పురుషముపైతి దివ్యం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఇంకా ఇక్కడ మనకి ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలలో మరణ సమయంలో ప్రాణవాయువును ఆ భ్రూమ మధ్యమమున అంటే ఆ కనుబొమ్మల మధ్యలో నిలిపి యోగ శక్తి చేత చలించని మనసుతో సంపూర్ణ భక్తిభావంతో దేవదేవుడినైన నన్ను స్మరించేవాడు తప్పక పరమ పురుషుణ్ణి పొందగలుగుతాడు. అంటే మరణ సమయంలో మనసు భగవద్భక్తిలో స్థిరంగా నెలకొల్పుకోవాలి అనేటువంటిది ఈ శ్లోకం మనకు స్పష్టంగా చెప్తుంది. ఎందుకంటే ప్రాణవాయువుని, అందుకే మనకి అష్టాంగ యోగ విధానంలో యమ, నియమ, ఆసన, ప్రాణాయామ అంటే ఈ శ్వాసను నియంత్రించుకునేటువంటి విషయమే ప్రాణాయామం. ఆ ప్రాణవాయువుని కనుబొమ్మల మధ్యకు నిలిపి దాన్నే ఆజ్ఞా చక్రానికి అంటారు. కనుబొమ్మల మధ్య ఆజ్ఞా చక్రం. సో ఆ కనుబొమ్మల మధ్యకు చేర్చాలి అనేటువంటిది యోగ సాధనలో, ఆ యోగ సాధన చేసేటువంటి వారికి చెప్పబడేటువంటిది. దాన్నే
షట్చక్ర యోగ సాధనం, 6 చక్రాల ధ్యానంతో కూడినటువంటి ఆ విధానము ఇక్కడ మనకి చెప్పబడుతూ ఉండేటువంటిది. మరి సాధారణంగా ఇటువంటిది మరి కష్టంతో కూడింది. కానీ భక్తుడు ఆ భగవంతుని ధ్యాసలో ఇవేవి చేయకుండా భగవంతునిలో నిరంతరము ఉన్నా కానీ ఆ విధమైనటువంటి స్థితినే అతడు పొందగలుగుతాడు. కృష్ణ భక్తి భావనలో నెలకొనేటువంటి కారణంగా ఆ విధమైనటువంటి కష్టమైనటువంటి పనులకు బదులుగా సులభంగానే భగవంతుణ్ణి పొందవచ్చు అనేటువంటిది చెప్పబడుతుంది. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. చదువు. యదక్షరం వేద విదో వదంతి విశంతి యద్యతయో వీతరాగాః యదిచ్ఛంతో బ్రహ్మచర్యం చరంతి తత్తే పదం సంగ్రహేణ ప్రవక్ష్యే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ చెప్తున్నారు యత్ అక్షరం. యత్ అంటే ఏదైతే, అక్షరం అంటే ఇక్కడ మనకి ఓంకారం గురించి చెప్పబడుతుంది. అంటే వేద పండితులు, వేదమును ఎరిగిన వారు అంటే వేద పండితులు, ఓంకారమును ఉచ్చరించువారును. యదక్షరం వేద విదో వదంతి విశంతి యద్యతయో వీతరాగః రాగాః అంటూ చెప్తున్నటువంటిది. కాబట్టి వేదాలలో పండితులైనటువంటి వారు, ఓంకారమును పలికేటువంటి వారు, సన్యాస ఆశ్రమమునందు ఉన్నటువంటి వారు, గొప్ప మహర్షులను బ్రహ్మమును పొందుదురు. అంటే బ్రహ్మంలోనికి ప్రవేశిస్తారు. సో అటువంటి పరిపూర్ణత్వమును కోరువారు బ్రహ్మచర్య వ్రతమును అభ్యసిస్తారు. దేని వలన వారు మోక్షమును పొందుదురో ఆ విధానమును నేనిప్పుడు నీకు సంగ్రహముగా వివరిస్తాను, విను అర్జున. ఎందుకంటే శ్రీకృష్ణ భగవానుడు అర్జునుడికి షట్చక్ర యోగ విధానమును ఉపదేశించిండు. ఎందుకంటే అందులో సాధకుడు ప్రాణవాయువును కనుబొమ్మల మధ్య నిలిపేటువంటి సో ఆ విషయాన్ని ఆయనకి తెలియచేసి ఇక మరి ఈ బ్రహ్మచర్య వ్రతాన్ని ఎలా పాటిస్తూ ఉంటారో, మోక్షాన్ని చేకూర్చేటువంటి పద్ధతి ఏదైతే ఉందో దానిని నీకు నేను తెలియచేస్తాను అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జీవి రెడ్డి ప్రభు. ఓకే. వైఎస్ లక్ష్మీ జీవిరెడ్డి ప్రభుజీ. ప్రభుజీ హరే కృష్ణ. మీరు చదవండి. ఇక వాళ్ళు పిలిచాము ఇంకా. ఓకే. సర్వద్వారాణి సంయమ్య మనోహృది నిరుధ్య చ మూర్ధ్యాధాయాత్మనః ప్రాణం ఆస్థితో యోగధారణాం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ సర్వద్వారాని సంయమ్య అంటే సర్వద్వారాని ఇక్కడ చెప్తూ ఉన్నటువంటి ఈ ద్వారాని అనేటువంటి పదము సర్వద్వారాని దేహంలో ఉన్నటువంటి అన్ని ద్వారాలు. మనకి నవద్వారపురే దేహం అని చెప్తూ ఉంటుంటాం కదా. సో కండ్లు, చెవులు, ముక్కు రంధ్రాలు, నోరు, ఇంకా కొన్ని అన్ని కలిపి నవద్వారాలు. సో అందులో కొన్ని ఇంద్రియాలుగా ఉండేటువంటివి. సంయమ్య అంటే ఏంటి? నియంత్రించుకోవడం. సంయమయం పాటించడం అంటే నియంత్రించుకోవడం. మనోహృది నిరుధ్యచ మనసును హృదయంలో, నిరుధ్య అంటే నిలిపి, చ అంటే కూడా. ఇక్కడ మూర్ధ్ని అంటే శిరస్సుపై, ఆదాయ స్థిరపరిచి, ఇక్కడ భ్రూణ మధ్యాల నుంచి నెక్స్ట్ శిరస్సుపైకి తీసుకొచ్చుకునేటువంటి విషయం. నెక్స్ట్ తదుపరి అంశం చెప్తూ ఉన్నారు ఇక్కడ. మనసును హృదయమునందు, ప్రాణవాయువును శీర్షాగ్రమునందు నిలిపి మానవుడు యోగమునందు ప్రతిష్ఠితుడగుడు అంటూ చెప్తూ ఉన్నటువంటి విషయం ఇక్కడ. సో అయితే ఇక్కడ ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటి ఈ యోగ విధానాన్ని సాధన చేయడానికి మనిషి మొట్టమొదట సమస్తమైనటువంటి ఇంద్రియ భోగ ద్వారాలను మూసివేయాలి అని చెప్పి, సర్వేంద్రియ కర్మలను, అన్ని ఇంద్రియ కర్మలను సర్వద్వారాన్ని
సంయమ్య. సో కాబట్టి ఆ సమస్త ఇంద్రియ భోగ ద్వారాలను మూసివేయాలి అని చెప్తున్నారు. దానినే ఇంద్రియాలను నియంత్రించుకునేటువంటి విధానమే మనకి అష్టాంగ యోగ విధానంలో ప్రత్యాహారము అని చెప్పబడింది కదా. సో కాబట్టి ఇంద్రియాలను, ఇంద్రియ వస్తువుల నుండి మరి ఆ మళ్లించడము చెప్పబడుతూ ఉంది. మనకి కళ్ళు, చెవులు, ముక్కు, నాలుక, స్పర్శ, చర్మం అనే జ్ఞానేంద్రియాలను పూర్తిగా నియంత్రించుకోవాలి అనేది చెప్తూ ఉన్నారు. అలా నియంత్రించుకున్నటువంటి వాడు యోగమునందు ప్రతిష్ఠుడు కాగలడు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఓం ఇత్యేకాక్షరం బ్రహ్మ వ్యాహరన్ మామనుస్మరన్ యః ప్రయాతి త్యజన్ దేహం స యాతి పరమాం గతిం. హరే కృష్ణ. స యాతి పరమాం గతిం. సో మరి ఇంకా చెప్తూ ఉన్నారు, ఇట్టి యోగ విధానమునందు నెలకొని ఆ దివ్యాక్షరముల సమూహారమైన ఓంకారమును ఉచ్చరించిన పిదప యోగి దేవదేవుడినైన నన్ను స్మరించుచు దేహమును త్యజించిన సో నిశ్చయంగా ఆధ్యాత్మిక లోకాలను పొందగలడు. ఇదంతా కూడా ఇక్కడ మనకి యోగ విధానాన్ని గురించి తెలియచేస్తూ ఉన్నటువంటిది. ఎందుకంటే ఓంకారము, బ్రహ్మము, శ్రీకృష్ణ భగవానుడు ఇవన్నీ కూడా అభిన్నము అని ఇక్కడ స్పష్టంగా చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే ఆ భగవంతుని యొక్క నిరాకార శబ్ద రూపమే ఓంకారం మనకి వస్తుంది. తదుపరి ఓంకారమును నేనే అంటూ చెప్తారు. సో మరి అలాగే మనం స్మరించేటువంటి ఆ హరే కృష్ణ ధ్వనిలో కూడా ఓంకారం ఉంది అంటారు. ఎందుకంటే హరే కృష్ణ మహామంత్ర కీర్తన ఈ కాలానికి స్పష్టంగా ఉద్దేశించబడినటువంటిది. పురాణాల్లో మనకి ఈ కలియుగంలో కలి కల్మషాల నుండి బయటపడడానికి ఉపదేశించబడినటువంటిది హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణ చేయడం. హరే కృష్ణ. ఇంకెవరైనా చదవాలంటే హ్యాండ్స్ రేస్ ఉంచండి. హరే కృష్ణ చదవండి మాతాజీ. శ్లోకం మార్చలేదు ప్రభుజీ. మార్చాను అనుకుంటా మాతాజీ. 14 హరే శ్లోకం కృష్ణ. పెట్టాను. అనన్యచేతా సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభః పార్థ నిత్యయుక్తస్య యోగినః. కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇంకా చెప్తున్నారు, ఓ పార్థ, అనన్య చిత్తంతో నన్ను స్మరించడానికి అతని నిరంతర భక్తియుత సేవ కారణంగానే నన్ను సులభంగా పొందవచ్చు అంటూ, ఓ పృతకుమార, క్రమం తప్పకుండా అనన్య చిత్తంతో అంటే క్రమము తప్పకుండా నన్ను నిరంతరము స్మరించేవానికి అతని యొక్క స్థిరమైనటువంటి భక్తి, నిరంతర భక్తియుత సేవ కారణంగా, స్థిరమైనటువంటి భక్తి కారణంగా నేను సులభంగానే లభిస్తాను. అంటే ఇక్కడ ఆ దేవదేవుణ్ణి భక్తి యోగంతోనే మనము చేరుకోవచ్చు అనేటువంటిది ఇక్కడ మనకి స్పష్టంగా చెప్పబడుతూ ఉన్నటువంటి అంశము. సో కాబట్టి మరి ఆ దేవదేవుని యొక్క భక్తి యోగంలో సేవించి అనన్య భక్తులు పొందేటువంటి చర్మగమ్యం గురించి మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. హరే కృష్ణ. ఓకే మాతాజీ చదువుతారా? ఇంకెవరు లేరా హరే కృష్ణ చదవడానికి? ఓకే జీవిరెడ్డి ప్రభుజీ హ్యాండ్ రైజ్.
హరే కృష్ణ. చేశారు కదా, చదువుతారా ప్రభుజీ? ఓకే. మాముపేత్య పునర్జన్మ దుఃఖాలయమశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాహ. హరే కృష్ణ. డిస్టర్బెన్స్ ఉందమ్మా గతాః. ఓకే, నేను చదువుతానులేండి. సరే, హరే కృష్ణ. వీళ్ళు ఎవరు చదవట్లేదు. హరే ప్రభుజీ కృష్ణ. సో భగవంతుణ్ణి ఎందుకు పొందాలి? ఇప్పటి వరకు చదివాను భగవంతుడు ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ భగవంతుణ్ణి ఎందుకు పొందాలి అనేటువంటి విషయాన్ని ఈ శ్లోకంలో మనకి చాలా స్పష్టంగా చెప్తూ ఉన్నటువంటి అంశం. మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. సో ఇక్కడ చెప్తూ ఉన్నారు ఆయన, భక్తితో యోగులుగా ఉన్నటువంటి మహాత్ములు నన్ను పొందిన తర్వాత వారు అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి తిరిగిరారు. మాం ఉపేత్య నన్ను పొంది, పునః అంటే తిరిగి, జన్మ పునర్జన్మ తిరిగి జన్మించినప్పుడు, దుఃఖాలయం అశాశ్వతం. సో ఈ భౌతిక జగత్ ఏదైతే ఉందో ఇది దుఃఖాలయం గాను, దుఃఖాలకు ప్రదేశం, దుఃఖ ప్రదేశం గాను, తాత్కాలికమైనది. అశాశ్వతం, దుఃఖాలయం అశాశ్వతం, దుఃఖాలకు దుఃఖ ప్రదేశం గాను, అశాశ్వతమైనటువంటి అంటే తాత్కాలికమైనటువంటి ప్రదేశంగా చెప్తున్నారు. ఎందుకంటే ఇంతకుముందు చెప్పుకున్నాం, బ్రహ్మ యొక్క పగటి కాలంలో మాత్రమే కల్పం ఉంటుంది. సహస్ర యుగ చక్రాల్లో 1000 యుగ చక్రాలు ఉంటాయి కదా. అంటే 1000 ఇంటూ 42,32,000 సంవత్సరాల దాకా ఉంటుంది. సో కాబట్టి ఈ భౌతిక జగత్తు అంటే ఈ పుట్టుక, ముసలితనము, రోగము ఇవన్నీ కూడా దుఃఖాలతో నిండి ఉన్నటువంటిది. మరి ఇవేవి కూడా లేనటువంటి మహోన్నతమైనటువంటి లోకము ఆ పరలోకము, అంటే కృష్ణలోకము, గోలోక వృందావనము అని చెప్తారు. దానిని చేరుకున్నటువంటి వాళ్ళు. అందుకే ఇక్కడ చెప్తున్నారు, భక్తితో యోగులుగా ఉన్న మహాత్ములు నన్ను పొందిన తర్వాత, అంటే ఆ శాశ్వతమైన దివ్యమైన లోకాన్ని చేరిన తరుపరి, శాశ్వతమైన దివ్యమైన ఆ లోకాన్ని చేరుకున్న తరువాత మరి ఒక మంచి ఉన్నతమైనటువంటి రుచిని మనం పొందామనుకోండి, సాధారణమైన వాటి జోలికి వెళ్ళాం కదా. ఒక ఉన్నతమైన స్థితికి చేరుకున్నాం అనుకోండి, చిన్నదాన్ని వదిలేస్తాం. సో అలాగే ఆ దివ్యమైనటువంటి ఆనందాన్ని, నిత్యానందాన్ని ఆ గోలోక బృందావనంలో పొందిన తర్వాత ఈ దుఃఖాలయమైనటువంటి, అశాశ్వతమైనటువంటి, ఈ తాత్కాలికమైనటువంటి ఈ భౌతిక జగత్తులోనికి మళ్ళీ రాడు అని చెప్తూ ఉన్నారు. అది ఆ భగవంతుని గురించి తెలుసుకొని ఆ భగవంతుణ్ణి పొందడం వల్ల కలిగేటువంటి ప్రయోజనాలు ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. ఆ బ్రహ్మ భువనాలోకాః పునరావర్తినో అర్జున మాముపేత్య తు కౌంతేయ పునర్జన్మన విద్యతే. సో ఆ బ్రహ్మ భువనాత్ లోకాః అంటూ చెప్తున్నటువంటి, ఆ బ్రహ్మ భువనాత్ అంటే బ్రహ్మలోకము వరకు అన్ని లోకాలు కూడా పునరావర్తినో అర్జున, ఓ అర్జున తిరిగి జన్మించేవే. అంటే ఈ భౌతిక జగత్తులో బ్రహ్మలోకము అత్యున్నత లోకంగా చెప్తాం.
ఆ బ్రహ్మలోకం అత్యున్నత లోకంగా చెప్పి బ్రహ్మలోకం దాటిన తర్వాత, విరజానది దాటిన తర్వాత ఆధ్యాత్మిక లోకాలు ఉంటాయి, వైకుంఠ లోకాలు ఉంటాయి. సో కాబట్టి ఆ బ్రహ్మలోకం దాకా కూడా ఏ లోకాన్ని చేరినా ఈ భౌతిక జగత్తులో తిరిగి రావలసినదే. మనం చేసుకున్నటువంటి పుణ్యాలను అనుసరించి ఇంద్రలోకము లేదా చంద్రలోకము లేదా సూర్యలోకము లేదా తపోలోకము, బ్రహ్మలోకం వంటి లోకాలకు చేరిన తదుపరి మన పుణ్యం అయిపోగానే ఏమవుతుంది, తిరిగి వచ్చి పడతాం ఇక్కడ మళ్ళీ. కాబట్టి ఆ బ్రహ్మ భువనాలోక పునరావర్తినో అర్జున. సో భౌతిక జగత్తులో అత్యున్నతమైనటువంటి లోకము నుండి అధమ లోకము వరకు అన్ని లోకాలు కూడా జనన మరణాలు కలిగే నష్ట కష్టాల ప్రదేశాలే. కానీ మాముపేత్యతు కౌంతేయ పునర్జన్మన విద్యతే. ఓ కౌంతేయ, ఓ కుంతి కుమారుడా, నా ధామాన్ని చేరుకున్నవాడు, నా లోకానికి చేరినవాడు తిరిగి జన్మించడు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ విశ్వము ప్రళయానికి గురి అయినప్పుడు కూడా, కల్పము అంతమైనప్పుడు కూడా ఆ ఆధ్యాత్మిక లోకాలు, ఎందుకంటే బ్రహ్మదేవుడు వీళ్ళందరూ కూడా వెళ్ళి ఆ కార్ణోదక సాయి విష్ణువులో కలిసిపోతారు. అప్పుడు కల్పాంతం అవుతూ ఉంటుంది. మళ్ళీ కల్పారంభంలో బ్రహ్మదేవుడు మేల్కుంటాడు. మనకు ఎలాగైతే పగలు రాత్రులాగా ఉంటాయో. సో హరే కృష్ణ. మిగిలిన శ్లోకాలు రేపటి క్లాసులో చూద్దాం. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ధన్యవాదాలు.